ค่ะ 네, 학생 여러분에게 가장 기쁜 소식은 강의가 빨리 끝나겠죠? ข่าวดีสำหรับนักศึกษาก็คือเรียนเสร็จเร็วใช่ไหม 네, 제가 빨리 끝날 것 같습니다. ก็คิดว่าจะเสร็จเร็ว 아, นะคะ 예, 이런 말 하면 안 될 수도 있는데. 말이 또 다른 데로 빠질 수도 있어. 네. 어디 가셨나봐요? สองท่านยังไม่มา 그냥 시작해도 괜찮지요? 네. งั้นก็จะเริ่มนะคะ 요한 2서와 3서는 각각 한 장으로 되어 있어요. สองยอนก็บทเดี่ยวสามยอนก็บทเดี่ยว 그래서 그냥 보시면 될 것 같고요. 역사적인 배경으로는 약간 나그네 대접에 대한 이 이스라엘 문화에 대해서 좀 더 아시면 도움이 될 것 같습니다. เบื้องหลังทางประวัติศาสตร์นะคะ ให้พี่น้องเข้าใจเกี่ยวกับวัฒนธรรมต้อนรับแขก 우리 디도서 한번 다 같이 본인들의 언어로 한번 디도서 1장 7절에서 8절을 한번 읽어보겠습니다. ทีตัสนะคะให้เราอ่านด้วยการตามภาษาของตัวเอง 다 같이 화면 보시고 한번 읽어볼까요? 감옥은 시작. ผู้ปกครองดูแลซึ่งเป็นผู้รับมอบฉันทะฉันทะของพระเจ้าต้องไม่มีข้อตำหนิไม่ย่อหยิ่งไม่อารมณ์ร้อนไม่ดื่มสุรามึนเมาไม่ชอบความรุนแรงและไม่เป็นคนโลภมักได้แต่มีอัธยาศัยต้อนรับแขกรักความดีมีสติสามารถ 네, 디도서에 보면 1장 7절 8절의 감독은 즉 지금의 종교 지도자들은 목사는 이런 나그네 대접을 해야 된다는 덕목으로 들어가요. ในทีตัสนะคะคือคุณสมบัติของผู้ปกครองถ้าเป็นสมัยนี้ก็เป็นผู้นำศาสนาไม่ว่าศิษยาภิบาลหรือว่าผู้นำพันธกิจอย่างนี้นะคะว่าควรจะมีอัธยาศัยต้อนรับแขก 그리고 디모데 전서 3장 1절에서 3절도 보면 나와 있습니다. ใน1ทิโมธีบทที่3ข้อที่1ถึง3ก็มีคุณสมบัติเหล่านี้ 1절에 보면 감독의 직분을 이렇게 얘기하고 있어요. ข้อที่1ว่าหน้าที่ผู้ปกครอง 네. 그리고 2절에 나그네를 대접하고 가르치기를 잘 해야 한다라고 기록하고 있습니다. ข้อที่2ว่ามีอัธยาศัยต้อนรับแขกนะคะแล้วก็ต้องสอนแกงด้วยสอนเป็นด้วย 이렇게 말씀에 성경에 지금 교회 공동체를 세우는 데 있어서 중요한 덕목이 지금 나그네를 대접하는 거라고 지금 기록되어 있는 거예요. ก็คุณสมบัติที่สำคัญนะคะในการนำคริสตจักรก็คือต้องรู้จักต้อนรับแขก 왜 이렇게 나그네 대접을 중요하게 여겼을까요? ทำไมเอาสิ่งนี้สำคัญ 그 이유를 보겠습니다. เหตุผลก็คือ 첫 번째는 이스라엘 속해 있는 유목민적인 문화 요인 때문에 그렇습니다. วัฒนธรรมอิสราเอลมาจากการเร่ร่อน 이스라엘은 그 척박한 그런 광야와 사막이 가득한 곳이잖아요. อิสราเอลนะคะก็มีทินทุรกันดารเยอะนะคะ 그 몽골은 좀 더 빨리 이해하실 것 같아요. 그 유목민들의 삶들에 대해서. คนที่มาจากมองโกเลียคงเข้าใจดีนะคะ 여기도 유목민족이었어요. ค่ะพวกเขาต้องเร่ร่อนนะคะ 그래서 그 광야 같은 사막 같은 그곳에 손님이 왔을 때 대접하지 않게 되면 그들은 결국에 어떻게 될까요? 죽음에 이르게 돼요. ก็คือเมื่ออาศัยอยู่ถิ่นทุรกันดารนะคะแขกมาไม่ได้ดูแลแขกก็ไม่มีอาหารกินพวกเขาจะตายได้ 그래서 그들을 대접하지 않는 것은 곧 죽게 하는 거하고 동일해요. ไม่ได้ต้อนรับพวกเขานะคะไม่ได้เลี้ยงพวกเขาเหมือนกับว่าปล่อยพวกเขาตาย 그래서 이 유목민적인 그 문화 속에서는 아주 중요한 덕목으로 들어간 겁니다. สำหรับคนที่ก็มีชีวิตที่เร่ร่อนนะคะคือสิ่งนี้สำคัญมาก 사우디에는 그런 속담이 있다고 해요. 손님이 오지 않는 집은 천사도 오지 않는다라는 속담이 있을 정도라고 합니다. ในซาอุดีอาระเบียนะคะก็มีคำแบบนี้ค่ะว่าบ้านหลังที่แขกไม่มาทูตสวรรค์ก็ไม่มาหาบ้านหลังนั้น 그
그만큼 아주 영예로운 일이라고 생각한대요. 영광된 일이라고 หมายความว่าการ 생각한다. ต้อนรับแขกค่ะเป็นสิ่งที่รับเกียรติ 그래서 이 영광된 일이다 보니까 손님이 오면 서로 대접하려고 싸우는 일도 생긴대요. ก็เลยเมื่อแขกมาในหมู่บ้านนะคะ คนก็แย่งการพาแขกมาบ้านของเขา 그래서 이 영광된 이 일은 대부분 그 족장들이 대접을 한다고 합니다. แต่ก็ส่วนใหญ่คือเหมือนผู้ใหญ่ในหมู่บ้านนะคะ พวกเขาก็พาแขกมาเลี้ยง 그럼 이들을 얼만큼 그 유숙하게 해주냐 하면 대부분 한 4일 정도 해준대요. ก็ดูแลแขกเหล่านี้ประมาณ 4 วันนะคะ 그리고 이들이 가는 길도 보호해줘야 되는 의무가 있다고 และมี 합니다. หน้าที่ต้องปกป้องทางแขกก็กลับไปนะคะ 근데 이제 종족마다 약간 그 기간은 다르다고 해요. แต่ละเผ่าก็อาจจะมีระยะเวลาที่ปกป้องต่างกัน 그래서 이 손님의 안전을 반드시 책임져야 된다고 합니다. คนต้องรับผิดชอบความปลอดภัยของแขกในการเดินทางด้วย 그러다 보니 나그네의 적은 곧 내 적이 되는 거예요. และศัตรูของแขกเป็นศัตรูของพวกเรา 그러면 좀 이해함이 생기죠. 구약에서 롯이 딸과 손님 때문에 딸을 주겠다 이렇게 한 거. งั้นก็เข้าใจใช่ไหมคะว่าเมื่อโรดต้อนรับทูตสวรรค์ค่ะ ก็มีคนขอทูตสวรรค์มาทำใช่ไหมเวลานั้นโรดก็ปกป้องทูตสวรรค์ดีๆแล้วก็บอกว่าเอาลูกสาวของเราไปเถอะ 그래서 이들이 이 손님에 대한 이 대접에 대해서 아주 중요하게 생각합니다. ค่ะอันนี้คือวัฒนธรรมของคนยิวนะคะการต้อนรับแขกเป็นสิ่งที่สำคัญมาก 두 번째로는 나그네의 대접과 복음 사역과 매우 밀접한 연관이 있기 때문입니다. ในอันที่สองนะคะเพราะมีความสัมพันธ์อย่างใกล้ชิดกับการต้อนรับแขกและงานประกาศ 이 유목민족 문화 안에서도 이 나그네 대접이 복음 사역에도 아주 중요하기 때문이에요. ก็ในการประกาศนะคะการต้อนรับแขกก็สำคัญ 그래서 예수님이 제자들 이렇게 전도 여행을 시키시잖아요. พระเยซูก็ทรงคนไปประกาศ 그럴 때 보낼 때 이렇게 얘기하십니다. บอกอย่างนี้ 마태복음 10장 10절에서 13절 한번 찾아볼까요? ขอให้เปิดนะคะมาทิวบทที่10ข้อที่10ถึง13 여기 분은 마태복음 10장 10절에 13절 한번 찾아보시고 ทางพี่เมนกับลูคานะคะคือทางนี้ขอเปิดมาทิวบทที่10ข้อที่10ถึง13 거기 찾으시면 한번 읽어봐 주실래요? แล้วช่วยอ่านให้หน่อยค่ะค่ะ อย่าเอาย่ามหรือเสื้อ2 ตัวหรือรองเท้าอีกคู่หรือไม้เท้า เพราะว่าคนที่ทำงานก็สมควรได้อาหารกิน เมื่อท่านทั้งหลายมาถึงเมืองใดหรือหมู่บ้านใด จงสืบดูว่าใครเป็นคนเหมาะสมที่นั่น แล้วจงไปอาศัยอยู่กับคนนั้นจนกว่าจะจากไป ขณะเมื่อขึ้นบ้านจงให้พรแก่บ้านนั้นถึงข้อไหนครับ 13 ค่ะ 네. ถ้าบ้านนั้นสมควรรับพรก็ให้สันติสุขของพวกท่านอยู่กับบ้านนั้น แต่ถ้าบ้านนั้นไม่สมควรรับพรก็ให้สันติสุขนั้นกลับคืนมาสู่พวกท่านอีก 네, 거기 마태복음 10장 10절에 13절에 지금 방금 읽었는데요. 그 일꾼이 전도여행 갈 때 너희가 일꾼이 자기 먹는 거 받는 거 이것이 마땅하니까 그런 걸로 신경 쓰지 말라고 준비하지 말라고 얘기하고 ใน 있어요. ข้อนี้นะคะบอกว่าผู้ประกาศเขาจะรับของกินหรือว่าที่อาศัยเป็นเรื่องธรรมดาไม่ต้องจัดเตรียมพวกนี้ไป 그 다음에 마가복음 6장 8절에서 10절을 한번 읽어보겠습니다. 우리 자매님. มาระโกนะคะบทที่6ข้อที่8ถึง10นะคะขอทางนี้ช่วยอ่านค่ะทางโซลดีค่ะ 6장 6장 8절에서 8절에서 10절 영어시대 여행을 위하여 쿠팡이 외에는 양식이나 배낭이나 전대의 돈이나 아무것도 가지지 말라. 신발 신고 그런 옷도 입지 말라 하시고 또 이르시되 어디서든지 누구의 집에 들어가거든 그곳을 떠나기까지 거기 유하라. 네, มาระโกบทที่6ข้อที่8ถึง10นะคะ 네. 거기에 전대나 돈이나 지팡이나 그 외에는 아무것도 가져가지 말라고 얘기하세요. 공급받는 게 당연하다라고 얘기하고 있습니다. ไม่ต้องถือเงินหรือว่าไม้เท้าไปนะคะ
เพราะว่าจะรับการเลี้ยงดูแลนะคะ 그리고 누가복음 9장 3절에서 4절을 한번 우리 자매님 몽골 ค่ะดูคานะคะ ช่วยอ่านลูกาบทที่ 9 ข้อที่ 3 4 ค่ะครูจัง 9장 3절하고 4절. 네, 몽골 다 보고 있으니까. 그 집에 그냥 머물라고 해요. 머무는 게 당연하다라고 얘기하고 있습니다. ให้ไปอาศัยที่นั่นนะคะ มันเป็นเรื่องธรรมดา 그다음 누가복음 10장 4절에서 8절에도 그렇게 얘기하고 ลูกาบ 있습니다. ทที่ 10 ข้อที่ 4 ถึง 8 ก็พูดเช่นนั้น 여기 형제님 한번 읽어주실래요? 한국 학생분? ค่ะยงก경제님 네, 10장 4절에서 8절까지. 전대나 배낭이나 신발을 가지지 말며 길에서 아무에게도 비난하지 말며 어느 집에 들어가든지 먼저 말하되 이 집이 평안할지어다 하라. 만일 평안을 받을 사람이 거기 있으며 너희의 평안이 그에게 머물 것이요 그렇지 않으면 너희에게로 돌아오리라. 그 집에 이루하며 주는 것을 먹고 마시라. 일꾼이 그 삭을 받는 것을 마다하니까 이 집에서 저 집으로 옮기지 말라. 어느 동네에 들어갔든지 너희를 영접하오니 너희 앞에 차려놓은 것을 먹고. 네, 감사합니다. 일꾼이 싹을 받는 게 당연하다. 예수님도 제자들을 전도여행 갈 때 복음을 전하는 자들에게 대접하는 것은 당연한 거고, 그러니까 너희가 다른 건 준비하지 말라라고 얘기하고 있습니다. เหมือนคนงานรับค่าจ้างนะคะว่าผู้ประกาศรับการเลี้ยงดูแลเป็นเรื่องธรรมดา ก็เลยไม่ต้องจัดเตรียมอะไรไป 왜냐하면 이 복음을 전하는 자들은 무엇을 경험하게 되냐 하면 이것들을 준비하지 않음을 통해서 하나님의 인도하심과 공급을 경험하게 되는 거죠. ผู้ที่ประกาศนะคะพวกเขาก็จะมีประสบการณ์ที่รับการเลี้ยงดูแลรับการทรงนำนะคะโดยที่เขาไม่ได้เตรียมอะไรไป 그리고 이 대접을 하는 사람들은 본인들이 복음은 전하지 않았지만 그 사람들의 대접함을 통해서 복음 전도하는데 동참하는 것과 동일하다고 지금 얘기하고 있는 거예요. และผู้ที่ต้อนรับผู้ประกาศนะคะถึงแม้ว่าพวกเขาไม่ได้ไปประกาศโดยตรง แต่ว่าในการดูแลผู้ประกาศพวกเขาร่วมงานประกาศ 그렇기 때문에 우리가 누군가 복음 사역자들이 왔을 때 대접하는 건 당연한 거고 그들을 섬겨야 되는 게 맞는 거입니다. ก็เลยเมื่อผู้ประกาศมาเยี่ยมเรานะคะ เราก็ดูแลพวกเขาเราจำเป็นต้องดูแลพวกเขานะคะ 제가 여기서 이제 YM에서 사역을 하면서 제가 옛날에 사역했던 제가 이제 저기 서울 쪽에 저희 가족과 지인이 잘 없었어요. คือที่กรุงโซลแถวกรุงโซลนะคะไม่มีครอบครัวญาติพี่น้องนะคะ 근데 사역 때문에 그 회의나 이런 거 가려고 거기로 본부로 가야 돼요. แต่ว่าเพื่อจะร่วมประชุมมีโอกาสที่ไปกรุงโซลบ่อย 그럼 제일 큰 문제가 뭐냐면 늘 숙소가 문제예요. งั้นก็ทุกครั้งที่หาที่พักยากนะคะ 저희가 이렇게 자비랑을 살다 보니까 숙소를 늘 돈 주고 가기는 좀 어렵잖아요. เราก็คือมีชีวิตที่หาสปอร์ตเนาะก็เลยทุกครั้งที่ว่ายังไงซื้อเราไม่สามารถพักโรงแรมได้ 그럼 제가 뭐 하냐면 내가 아는 지인들 막 그 DTS 동기들 싹 전화해서 งั้นก็โทรไปหาคนที่รู้จักคนที่เรียนจบ DTS ด้วยกันนะคะ ก็ติดต่อ 내가 이러이러해서 좀 몇 박을 자야 되는데 괜찮겠냐 이렇게 물어봐요. เราต้องการพักนะก็สามารถพักที่บ้านของคุณได้ไหม 그럼 이제 기꺼이 응해주면 또 그 집에 가요. งั้นคนที่ตอบสนองเราก็ไปพักบ้านของเขา 그래서 대접받고 저희도 함께 이제 시간들을 보내고 올 때가 많습니다. ก็พักด้วยแล้วก็ใช้เวลาในการสามัคคีธรรมด้วย 한 번은 이제 그 했던 그분이 되게 편하게 해줘가지고 제가 또 연락을 했어요. คนที่ต้อนรับครั้งหนึ่งนะคะเขาถามให้ข้าพเจ้าพักแบบสบายข้าพเจ้าก็เลยก็ติดต่อเขาอีกครั้งหนึ่ง 아 근데 แต่เขาอาจจะลำบาก 제가 그 당시에 이 폰이 배터리가 다 나가버린 거예요. 이렇게 연락을 할 수 없는 상황이었는데 ช่วงนั้นคือแบตของมือถือหมด
저는 그 약속 장소에 당연히 있을 거라고 갔어요. ข้าพเจ้าก็ไปหาที่เรานัดกัน 근데 다른 분이 와 있더라고요. แต่คนอื่นมารอ 그래서 저는 이제 무슨 사정이 있어서 그래도 감사하잖아요. 연결을 해줬으니까. ก็ขอบคุณมากที่ถึงแม้ว่าเขาไม่ได้มา แต่ก็ส่งคนอื่นมารอนะคะ 또 제가 그 집에 가야 되는 이유가 있더라고요. 레오. 그날, 예. แล้วข้าพเจ้าก็จริงๆมีธุระที่ต้องไปบ้านของเขา 그래서 그 집 가서 이제 밤을 새서 그분의 얘기를 들어줬어요. แล้วฟังคือ기다리신 분 새로 오신 분 네, 새로 오신 분. คือไม่ใช่เพื่อนคนนั้นแต่ว่าส่งคนมาใช่ไหมคะคนที่มาเขาก็มีน้ำพระทัยของพระเจ้าที่ฉันต้องไปบ้านของเขาเห็นว่าเขามีปัญหาต้องการคนที่ฟังเขา 네, 그분이 저를 만나서 그런 것들 풀어내야 되는 시간이 있어서 주님 그렇게 연결하시기는 한 것 ก็ 같아요. เห็นว่าพระเจ้าทรงนำให้ข้าพเจ้าไปพักบ้านของเขา 그래서 저는 그 당시에는 주님이 또 이렇게도 하시는구나 하고 되게 감사하면서 ข้า 내려왔습니다. พเจ้าก็กลับมาโดยที่ขอบคุณพระเจ้า 그리고 몇 년 있다가 이제 그 집으로는 안 가고 우연찮게 그분을 만났어요. แล้วอีกหลายปีนะคะข้าพเจ้าก็มีโอกาสที่เจอกับคนแรกนะคะ 근데 그분이 저한테 미안하다고 하더라고요. และคนนั้นบอกขอโทษกับข้าพเจ้า 사실 그때는 제가 그분이 이렇게 저를 재우는 게 싫어서 다른 분한테 연결한 줄 เพราะ 몰랐었거든요. ว่าช่วงนั้นคิดไม่ถึงนะคะว่าคนแรกเขาไม่ชอบที่ฉันมาพักที่บ้านของเขาก็เลยคือแนะนำคนอื่นนะคะ 근데 이분 안에 이제 계속 그런 찔림들이 있었나 봐요. 그리고 나중에서 저한테 고백하시더라고요. แต่ว่าคนนั้นก็รู้สึกผิดก็เลยมีโอกาสเจอก็ขอโทษ 그래서 저도 이제 좀 조심해요. 이렇게 섭외를 해야 될 경우는. ก็เลยต่อไปนั้นก็ระมัดระวังในการติดต่อคน 네, 좀 조심하게 하고 있습니다. ค่ะก็คิดนะคะในการขอพัก 또 저도 대접할 때도 되게 조심하게 하고 있어요. และในการต้อนรับคนก็เช่นเดียวกันว่าฉันก็ต้องระมัดระวัง 제가 그 옛날에 살던 곳에는 진짜 손님이 많이 왔어요. บ้านที่พักเก่าค่ะมีแขกมาเยี่ยมเยอะ YM이 어떻게 일하는지 궁금하다 해서 참 많이 오셨어요. ก็หลายคนอยากรู้ว่าไวเวมทำงานอย่างไร 그러면 저희가 공동생활을 하니까 그냥 그 집에 같이 재우고 같이 이야기하고 막 이런 시간들을 좀 많이 보내긴 ก็เลยมา 했습니다. เยี่ยมที่พักของสตาฟไวเวมนะคะก็มีโอกาสที่เราพูดคุยสามารถคิดทำตลอดคืน 왜냐하면 저도 대접받기 때문에 와서 함께 하는 거에 대해서는 어렵지 않았어요. เพราะว่าฉันก็เคยรับการต้อนรับ ฉันก็เลยรู้สึกไม่ยากนะคะในการต้อนรับ 그래서 이제 그것들을 자주 했는데 언제부턴가 제가 그 조심해야겠구나라는 생각이 들기 시작했습니다. ก็เลยรู้สึกไม่ยากหรือว่าสบายๆนะคะแต่มีช่วงหนึ่งได้คิดว่าต้องระมัดระวังในการต้อนรับคนด้วย 한 자매님이 갑자기 오셨어요. ผู้หญิงหนึ่งคนเขามาหาโดยไม่แจ้ง 저희 삶이 궁금하다고 오셨어요. มาอยากรู้จักกับพวกเรา 그래서 저는 뭐 웰컴했죠. เราก็ต้อนรับ 그래서 뭐 저희 집에 있는 거 마음껏 써라. แล้วก็อนุญาตให้เขาใช้ทุกอย่างในบ้านของเรา 막 이제 그 식사와 이런 것들을 다 대접해드리고 ก็คือจัดอาหารให้กิน 교제하고 돌아가셨어요 이제. ก็สามารถที่ทำเสร็จเขาก็กลับบ้าน 그런데 그분이 한동안 연락이 없으신 거예요. แล้วระยะหนึ่งเขาก็ไม่ได้ติดต่อเรา 이분이 1년 후에 연락이 왔어요. อีก1 ปีเขาก็ติดต่อมา 그래서 저는 그냥 또 직장을 다니니까 일이 있나 보다 이렇게 생각하고 별로 생각을 안 하고 있었거든요. ข้าพเจ้าก็ไม่ได้คิดซีเรียสเพราะว่าเขาก็ทำงานที่บริษัทก็คงยุ่งมั้ง 이번에 그 시간 동안 자신의 마음을 다스리는 시간이었던 것 같아요. 1 ปีก็เป็นเวลาที่เขาอาจจะต้องคือเคลียร์จิตใจของตัวเอง 제가 지금도 그렇지만 전 화장품 쓰는 거에 대해서 그냥 아무거나 막 쓰고 있습니다. ข้าพเจ้านะคะใช้เครื่องสำอางอะไรก็ได้ 정해놓고 쓰지 않아요. ก็ไม่ต้องเป็นยี่ห้ออะไรนะคะ 그냥 누가 주면 그거 써요. ถ้ามีคนเอามาให้ฉันก็ใช้สิ่งนั้น 네, 감사하게 주님이 제 피부를 좋게 하셔가지고 아무거나 써도 상관없어요. ขอบคุณพระเจ้าผิวของฉันก็ธรรมดานะคะ ไม่ค่อยมีปัญหาก็เลยใช้อะไรก็ได้ 그래서 저는 이 화장품의 이 모델을 잘 몰라요. 어떤 게 좋고 막 이런 건 가보자고 신경을 안 ไม่ 쓰니까. รู้ว่าเครื่องสำอางอันไหนดี
그냥 주면 바르라는 건가 보다 하고 발라요. ก็รับแล้วก็ทานะคะ ไม่คิดอะไรมาก 근데 제가 그때 몰랐던 게 그 화장품을 누가 줘서 그걸 쓰고 있었거든요. ก็ข้าพเจ้ามีเครื่องสำอางอันหนึ่งที่ใช้อยู่ 그러니까 이제 그분이 갑자기 와서 그런 것들이 없었던 거죠. เขามาโดยที่ไม่เตรียมตัวนะคะ ไม่มีเครื่องสำอางใช้ 그래서 저는 제가 쓰는 거 그냥 마음껏 쓰게 했거든요. ข้าพเจ้าก็ให้เขาใช้ของฉัน 근데 이분은 그분이 연락해서 말씀하시기는 그 화장품에 있어서 보고는 너무 놀랬대요. 내가 쓰는 화장품을 보고. เขาตกใจกับเครื่องสำอางที่ข้าพเจ้าใช้ 저는 그게 아주 싼 건지 뭔지도 몰랐어요. ข้าพเจ้าไม่รู้จักราคาของมัน 그냥 주시니까 감사함으로 썼는데 그게 어떤 품질이고 뭔지를 전혀 몰랐던 거죠. ก็มีคนเอามาให้นะคะ ก็เลยใช้แบบขอบคุณพระเจ้านะคะ แต่ไม่รู้ว่าคือส่วนประกอบของมันเป็นอย่างไร 근데 제가 아무렇지 않게 이분에게 쓰세요 하는 그것도 좀 기분이 안 좋았고 อืมเขามันเขาไม่ชอบที่ข้าพเจ้าคือบอกว่าใช้ก็ได้นะคะ 어떤 그 간사라는 사람이 이런 화장품을 쓰면서 살고 있어? 라는 생각이 들었대요. เป็น아까 그게 좋은 화장품이었던 거예요? 오케이. 오케이, 알겠어요. เขาค่ะก็ตกใจว่าสตาฟใช้เครื่องสำอางต่ำขนาดนี้เหรอ 그분은 그 이제 본인이 판단하기에는 이게 좋지 않는 화장품이었던 것 같아요. ก็ตามความคิดของเขาเป็นเครื่องสำอางที่ไม่ดีมาก 그러니까 제가 그걸 즐거움으로 드리는 자체도 기분이 나빴고 ๆ ก็เขาไม่ถูกใจนะคะว่าทำไมให้เครื่องสำอางที่ไม่ดีใช้กับฉันด้วย 또 그렇게 살고 있는 나를 보는 것도 되게 기분이 나빴대요. แล้วก็ไม่ชอบที่ชีวิตของผู้รับใช้ตกต่ำมาก 왜냐하면 제가 그거에 연연하지 않아 놓으니까 그랬던 것 เพราะ 같아요. ว่าข้าพเจ้าไม่ค่อยแคร์สิ่งเหล่านี้นะคะ 그래서 자기는 하나님을 위해서 산다는 저들이 저렇게 살고 있는 것이 도저히 용납이 안 됐다라고 하시더라고요. เขาบอกว่ารับไม่ได้ชีวิตของผู้รับใช้ที่รับใช้พระเจ้าเพื่อพระองค์ต่ำต้อยขนาดนี้ 아마 저희 그 공동 생활하는 공생집에 와서 여러 가지를 다 봤겠죠. เขาอาจจะเห็นหลายสิ่งหลายอย่างคือห้องพักของพวกสตาฟ 아마 본인이 보는 기준하고 좀 많이 낮았던 것 같아요. ก็เห็นว่ามาตรฐานของเขาสูงมากแล้วดูชีวิตของสตาฟแย่มาก 그래서 그분에게는 좀 힘든 시간이었나 봐요. เขาก็เลยรู้สึกยาก 이분도 얘기를 안 해줬으면 저도 몰랐을 텐데 ถ้าเขาไม่พูดฉันก็คงไม่รู้ 나중에 얘기를 그렇게 해주시더라고요 เขาก็ 저한테. เขาก็เล่าให้ฟัง 그래서 이제 그때부터는 제가 누가 온다면 일단 상황들을 얘기해요. 제 거 써도 되지만 ก็เลยต่อหลังจากนั้นนะคะ เมื่อแขกจะมาเยี่ยมฉันก็จะอธิบายสิ่งแวดล้อมของเรา 저는 뭘 써도 상관이 없어가지고 막 쓰고 있습니다. เครื่องสำอางของฉันเป็นอย่างนี้นะคะ 그러니까 혹시 여러분이 준비해야 되면 준비해 오십시오. ก็เลยถ้าคุณไม่ชอบก็ต้องเตรียมมานะคะ 특히 자매님들은 뭔가를 할 때 좀 많이 준비를 하시잖아요. ก็เป็นลักษณะของผู้หญิงด้วยว่าอาจจะมีสิ่งที่เขาชอบ 그래서 이제 대접할 때 저도 좀 조심하고 있습니다. ก็เลยก็คิดมากนะคะในการต้อนรับคน 이게 대접이라고 하지만 이게 또 잘못하면 또 시험 들게도 하는 상황이 되기도 하는구나라는 것들을 제가 경험하면서 조심하고 있습니다. ฉันก็ต้อนรับแบบตามที่ตัวเองเป็นนะคะ แต่บางครั้งก็ทำให้แขกลำบากใจได้ก็เลยก็ข้าพเจ้าก็ระมัดระวัง 그런데 이 요한 서신은 그 대접이 당연한 거라고 지금 우리에게 얘기해 주고 있어요. ยอนกำลังบอกว่าการต้อนรับแขกเป็นเรื่องธรรมดา 그래서 저희는 복음 사역을 위해서 나그네를 제습하는 게 당연한 것입니다. เพื่อประกาศนะคะที่เราต้อนรับผู้ประกาศก็เป็นเรื่องธรรมดา 세 번째는 이것이 그리스도의 사랑을 나타내는 중요한 방법이기 때문에 그렇다라고 อัน 합니다. ที่สามนะคะเพราะเป็นวิธีสำคัญในการแสดงความรักของพระคริสต์ 이게 바로 이웃 사랑이고 อันนี้คือการรักเพื่อนบ้าน 이걸 드러내는 방법이라고 얘기하고 있습니다. และเป็นสิ่งที่คือ
เป็นสิ่งที่แสดงความรักของพระองค์ 그리고 요한은 왜 우리가 이렇게 나그네를 대접해야 되냐? 우리도 이 세상에서 나그네 같은 존재라이기 때문에 너희가 대접해야 된다라는 거예요. ยอนบอกว่าทำไมต้องต้อนรับแขกเพราะว่าพวกเราก็เป็นแขกเหมือนกันช่วงที่อยู่ในโลกนี้ 네. 그래서 이런 세 가지 이유 때문에 나그네 대접이 중요하다라고 했기 때문에 목사든 이렇게 그 감독이든 직분에 공동체를 세운 데 있어서 아주 중요한 덕목이라고 얘기한 것입니다. ค่ะการต้อนรับแขกสำคัญก็เลยก็ให้เป็นคุณสมบัติสำหรับผู้นำคริสตจักรนะคะ 그래서 그 요한이서에서는 그 ในสองยอนนะคะ 네. 요한이서에서는 그 이 당시에 그 복음을 전하는 사람만 있지 않았던 거죠. ไม่ใช่มีแต่ผู้ประกาศข่าวประเสริฐเท่านั้น 적그리스도도 그 안에 숨어 있었다는 거죠. ว่ามีคนที่สอนเท็จก็มาด้วย 그래서 그들이 들어와서 그 가르침을 듣고 너희가 분별해서 정말 복음을 전하는 사람인지 아닌지를 분별하고 그 사람을 아니다 하면 영접하지 말라라고 얘기하고 있어요. ต้องการแยกแยะคำสอนเท็จถ้าพวกเขาสอนเท็จงั้นไม่ต้องต้อนรับ 그러나 진짜 복음을 전하는 사람들이라면 너희가 그리스도의 사랑으로 그 나그네의 대접을 해라라고 얘기하고 있습니다. สำหรับผู้ประกาศของพระเจ้านะคะนั้นให้ต้อนรับอย่างดีด้วยความรักของพระเจ้า 지금 1서에서는 이 두 가지를 놓고 지금 그 요한이 얘기하고 있습니다. สองยอนนะคะก็พูดถึงสองอย่างนี้ 그리고 요한 3서에서는 สามยอน 지금 가이오와 디오드레베에 대해서 두 사람을 놓고 대조해서 얘기해주고 있어요. ก็เอาไกอัสกับทิโอเตรเฟสนะคะเปรียบเทียบ 아까 그 나그네 대접의 그 배경 아래서 지금 얘기하고 있습니다. จากเบื้องหลังที่ต้อนรับแขกค่ะ 그래서 여기서 지금 가이오는 사랑을 하는 자다라고 얘기하고 ไกอั 있습니다. สเป็นคนที่รัก 그는 진리를 말하는 자다라고 얘기하고 เป็นค 있습니다. นที่บอกความจริง 그래서 진리 안에 행하고 있는 사람이다라고 얘기하고 ประ 있어요. พฤติตามความจริง 그래서 형제도 나그네를 영접한다라고 얘기하고 ต้อน 있습니다. รับพี่น้องและแขก 근데 디오드레베는 그렇지 않다고 얘기하고 있어요. ทิโอเตรเฟสไม่เหมือนกัน 그는 으뜸이 되기를 좋아한다고 하고 อ 있어요. ยากจะเป็นใหญ่เป็นโต 우리를 맞아들이지 않고 있다라고 ไม่ 얘기하고 ยอมรับ 있어요. เรา 그러니까 이들이 나그네들을 복음을 전하는 나그네들이 지금 대접하지 않고 있다고 เราคือ 얘기하고 ผู้ประกาศนะคะ 그리고 오히려 그들을 악한 말로 비방하고 있다고 얘기하고 있습니다. และกล่าวใส่ร้ายต่อผู้ประกาศ 그리고 이 그 나그네들을 맞아들이지도 않고 그들을 금하고 교회에서 내쫓기까지 하고 있다라고 얘기하고 있습니다. กีดการคนที่ต้องการจะรับรองพวกเขาแต่ไล่ออกจากคริสตจักรนะคะ 그래서 이 디오드레베는 악하게 악을 행하는 자고 하나님을 모르는 자다라고 얘기하고 ดิ 있습니다. โอเตรเฟสเป็นคนชั่วร้ายและเป็นคนที่ไม่เคยเห็นพระเจ้า 그래서 이들이 나그네를 대접 못하고 있다라고 얘기하고 พวกเขา 있습니다. ก็เลยไม่ได้ต้อนรับแขก 그러나 가이오는 แต่ไกยัส 진리를 위해서 함께하는 자라고 얘기하고 ผู้ 있습니다. ร่วมงานกันเพื่อความจริง 진리를 위해서 그 나그네를 대접하고 섬기고 있다고 얘기하고 있습니다. ต้อนรับผู้ประกาศเพื่อความจริง 그래서 그는 선한 자라고 선을 행하는 자라고 얘기하고 있습니다. เป็นคนที่ทำดี 그래서 선한 자이고 그는 하나님께 속한 자라고 얘기하고 คน 있습니다. ที่มาจากพระเจ้า 그래서 요한 3서에서는 가이오와 디오드레베를 두 사람을 놓고 이 사람이 이렇게 했기에 진리를 행한 자는 선을 행하고 또 나그네를 잘 대접한다라고 얘기하고 있습니다. ก็พูดถึงไกอัสนะคะก็ว่าคนที่คือคนนี้เป็นคนที่ต้อนรับแขกและทำดีและร่วมงานเพื่อความจริง 그러나 그 반대에 디오드레베는 악한 자라서 대접하지 않고 있다라는 것을 얘기하고 แต่ 있습니다. ว่าดิโอเตรเฟสนะคะเป็นคนชั่วก็เลยไม่ได้ต้อนรับผู้ประกาศ 그래서 너희들이 요한 3서에서는 너희들이 그 나그네 그 복음을 정하는 그 나그네들을 잘 대접하라고 얘기하고 있습니다. สามยอนนะคะก็หนุนใจกับผู้อันดั้งเดิมว่าขอต้อนรับผู้ประกาศดี
결국 왜 대접하지 않는지 본인을 좀 보라고 얘기하는 것 같아요. แล้วก็กำลังหนุนใจว่าทำไมไม่ต้อนรับก็สำรวจตัวเองดีๆนะ 결국 나그네 대접은 그리스도의 사랑을 전하는 거고 또 그리스도의 사랑은 형제를 사랑하는 거입니다. ก็การต้อนรับแขกเป็นวิธีการที่สำแดงความรักของพระเจ้า คนที่ไม่สำแดงความรักของพระเจ้าก็ไม่ได้รักพี่น้อง 그래서 여러분에게 좀 묻고 싶습니다. ก็ถามกับพี่น้องนะคะ 요한 1, 2, 3서는 계속 사랑을 얘기하고 있어요. 1, 2, 3 ยอห์นพูดถึงความรัก 사랑해라, 대접해라, 너희가 진리 안에 있는 거다라고 얘기하고 ขอ 있어요. ให้รักขอให้ต้อนรับแขกนั่นเป็นสิ่งที่อยู่ในความจริง 그러기 위해서는 먼저 여러분이 형제를 사랑하기 위해서는 우리가 먼저 하나님의 빛과 하나님의 의와 하나님 사랑 안에 우리가 먼저 있어야지 이 사랑이 가능하게 됩니다. เรารักได้ยังไงก็ต้องอยู่ในความสว่าง ความชอบธรรมความจริงของพระเจ้าก่อนนะคะ ความรักของพระเจ้าก่อนนะคะ 그렇게 주 안에 있으면 적그리스도의 거짓과 그것에 미혹되지 않는 거예요. เมื่ออยู่ในพระเจ้านะคะ ก็ไม่ได้โดนผู้สอนเท็จหลอกเรา 그러나 그 적그리스도의 그 거짓에 미혹된 그들도 그들이 다시 돌아왔을 때는 우리는 또 그들을 사랑해야 된다는 거죠. สำหรับผู้ที่เคยโดนหลอกจากคำสอนเท็จกลับมากลับใจเสียใหม่นะคะงั้นพวกเราก็ต้องต้อนรับพวกเขาและรักพวกเขาเหมือนเดิมนะคะ 저들이 잘못해서 그 이단에 빠진 거야라고 정죄하고 외면하지 말라라고 얘기하고 있습니다. ไม่ได้ตัดสินและกล่าวโทษ พวกเขาที่เคยโดนหลอกและห่างจากพระเจ้านะคะ 계속 요한은 우리에게 사랑을 강조합니다. ยอห์นก็เน้นความรัก 우리의 삶 가운데서 그 사랑을 드러내라고 얘기하고 ให้ 있습니다. สำแดงความรักด้วยชีวิตของเรา 우리의 영생은 곧 사랑입니다. ชีวิตนิรันดร์คือความรัก 우리가 영생할 때 예수 그리스도의 그 사랑 안에 있을 때 우리 안에 안식과 기쁨이 충만한 것입니다. เมื่อเราอยู่ในความรักของพระเจ้านะคะ ก็เต็มล้นด้วยการพักผ่อนและความชื่นชมยินดี 여러분의 삶 속에서 하나님을 얼마나 사랑하십니까? ไม่ทราบว่าพี่น้องรักพระเจ้ามากแค่ไหน 이웃은 얼마나 사랑하신가요? รักเพื่อนบ้านมากแค่ไหน 여러분의 관계 속에서 또는 돈으로 재정으로 또는 시간으로 그 사랑을 얼만큼 사용하고 ใน 계십니까? ความสัมพันธ์ของพี่น้อง พี่น้องใช้เงิน ใช้เวลามากแค่ไหนเพื่อจะสำแดงความรัก 여러분이 좀 더 많이 생각해 봤으면 ค่ะ 좋겠습니다. ขอให้คิดสิ่งเหล่านี้ 이 시간 본인의 이 사랑에 대해서 우리 주님 앞에 좀 기도했으면 좋겠습니다. ค่ะให้เราตอบสนองโดยการอธิษฐานกับพระเจ้า 우리 이 시간 요한서가 말하고 있는 것처럼 아버지 사랑이 우리 가운데 더 비쳐서 우리가 제 가운데 있지 않고 빛 가운데 있어서 더 형제를 내가 가장 싫어하는 그 사람을 더 사랑할 수 있게 해달라고 이 시간 같이 기도했으면 ขอ 좋겠습니다. พระเจ้าทรงส่องแสงสว่างให้กับเรา ไม่ให้เราทำบาปแต่ว่าให้เราอยู่ในความรักของพระเจ้าทำให้เราสามารถรักพี่น้องที่เรากำลังรับไม่ได้และไม่ชอบนะคะ 또 예수님을 알지 못하는 그들을 더 사랑해서 내가 전할 수 있는 사람이 그 전하는 그 사랑을 할 수 있게 해달라고 기도했으면 และขอ 좋겠습니다. ความรักที่มาจากพระเจ้าสำหรับผู้ที่ยังไม่รู้จักกับพระเจ้า 같이 ด้วยนะคะ 기도하겠습니다. ร่วมใจกันอธิษฐาน 하나님 사랑이어서 감사합니다. ขอบคุณพระเจ้าที่เป็นความรัก 우리 가운데 빛 가운데 와주셔서 감사합니다. ขอบคุณพระเจ้าที่เข้ามาเป็นแสงสว่างให้เราในเรา 하나님의 의 가운데서 우리가 사랑을 흘려보낼 수 있게 해주셔서 감사합니다. ขอบคุณพระเจ้าที่เราเป็นคนที่สามารถแบ่งปันความรักของพระเจ้าในความชอบธรรมของพระเจ้า 하나님 근데 저 안에 참 많이 우리 안에 부족함이 많습니다. แต่พวกเราเป็นคนที่อ่อนแอ 여러 가지 상처와
아버지 여러 가지 힘든 경험들로 인해서 사랑하는 것이 역부족일 때가 많습니다. บางครั้งเราก็รักคนอื่นไม่ไหว เพราะประสบการณ์ที่ไม่ดีความเจ็บปวดในใจของเรา 그래서 하나님 도움이 필요합니다. เราต้องการช่วยเหลือของพระเจ้า 하나님의 절실한 도움이 เรา 필요합니다. ต้องการที่พระเจ้าทรงช่วยเหลือเรา 내게 가장 가까이 있는 이웃을 사랑할 수 있게 저에게 사랑을 허락하여 주시옵소서. ที่เราสามารถรักเพื่อนบ้านที่อยู่ใกล้ชิดกับเราได้ 내게 하나님의 사랑으로 예수의 사랑으로 가득 차고 흘러 넘칠 수 있도록 도와주시옵소서. ขอให้เราเต็มล้นด้วยความรักของพระเจ้าได้ 그래서 그냥 이웃을 형제를 나도 모르게 사랑할 수 있게 주님 ขอพ 도와주시옵소서. ระเจ้าทรงช่วยเหลือเราที่เราสามารถรักคนอื่นได้ 예수를 알지 못하는 그들에게 예수의 사랑을 전하는 자가 될 수 있게 주님 ขอพ 도와주시옵소서. ระเจ้าทรงช่วยเราจะเป็นคนที่แบ่งปันความรักให้กับคนที่ไม่รู้จักกับพระเจ้าด้วย 내게 사랑을 주시는 그 하나님을 더욱 의지합니다. เราพึ่งพาและวางใจในพระเจ้าที่เป็นความรัก 그 하나님을 더욱더 붙잡습니다. เรายึดมั่นในพระเจ้า 예수의 그 십자가의 사랑에 내가 빚진 자임을 항상 인식할 수 있게 주님 ขอพระ 도와주시옵소서. เจ้าทรงช่วยที่เราจะตระหนักว่าเราเป็นคนที่ใช้หนี้ต่อความรักของพระเจ้า 그래서 그 십자가의 사랑을 흘러보낼 수 있게 주님 도와주시옵소서. ที่เราสามารถแบ่งปันความรักของพระเยซูในไม้กางเขน 그렇게 행하실 주님께 감사하며 예수님의 이름으로 기도합니다. ขอบคุณพระเจ้าในพระนามพระเยซูคริสต์เจ้า อาเม อาเม น 네, 이틀 동안 우리에게 영육을 다 채워준 우리 강사님께